কিতা কইতাম ভাই, ইটা যে যেলান মনে করে ওলান চলের এখন, বুঝছইন নি? যে যেলান মনে করে, কুনু জিও নাই ইটার উপরে। ইটা ইলে কিতা মাততাম আমি, আমার মাথার কুনু জিও আমি পাইতাম না ভাইয়া, বুঝছইন নি? আসলে রাস্তার মধ্যে গাড়িটা কি হইছে, কে ভাঙছে, একটু যদি কইতা। মানে ও ওখানো এক রিক্সা ড্রাইভারর লগে আমার বেজাল হইছে, আমার গাড়িত রিক্সা ড্রাইভারে পিছেদি মারি দিছে। তারপরে ও ওখানো আমি রিক্সা ড্রাইভাররে লামিয়া কুদানিত লাগছিলাম, আর ও রিক্সা ড্রাইভারর পক্ষ ইয়া কতটা আইছইন কই থাকি, আইয়া ও ইট দি ইটাইয়া পাথর দিয়া আমার গ্লাস উলাস ভাঙ্গিয়া দরজাত চাবাইয়া রিক্সা ড্রাইভারর ওগু সব পক্ষ ধরিয়া আমার গাড়ির ভিতরে হামাইয়া আমারে খুব খারাপ অবস্থায় আমার গাড়ি গুড়ি ভাঙ্গি দিছে। আপনার গাড়িটা কোন জায়গা? আমার গাড়ি চৌহাট্টা। চৌহাট্টা, ওই যে স্ট্যান্ড আছে, স্ট্যান্ডের। মানে আপনি ওই যে মসজিদের সামনে আসার পরেই রিক্সার সাথে ঝামেলা হয়? ওখানে সামনে আওয়ার পরেও। এখন যারা ভাঙ্গাভাঙ্গি করছে, কেউরে আটকানি হইছে না? না, কেউরে আটকানি হইছে না, কেউ পাইছইন না। মানে উল্লি করিয়া মারিয়া ভাঙ্গিয়া গেছে কি? উল্লির উপরে মারিয়া ভাঙ্গিয়া গেছে। আসলে এই যে অবস্থা দেশের, যার মন চায়, যেখানে মন চায়, উল্লি মারিয়া যা মন চায় তা করিলায়। আপনার কিতা বক্তব্য? আপনি তো শিকার, আজকে ডাইরেক্ট শিকার। ও দেখে পাথর দিয়ে মারছে।